ఇప్పుడే మనకు బ్రేకింగ్ న్యూస్ అయితే రావడం జరిగింది. ఏపీ, తెలంగాణ మనకి తెలుగు రాష్ట్రాల్లో వర్షాలు ఏమైపోయినాయి అంటే ముఖం చాటేసిన వర్షాలు, పెరుగుతున్న ఉష్ణోగ్రతలు, వాన కోసం ఎదురు చూపులు. సో రాష్ట్ర వ్యాప్తంగా 2 రోజుల నుంచి విపరీతంగా మళ్ళీ ఎండలు అయితే మొదలైనవి. ప్రతిరోజు కూడా వెదర్ రిపోర్ట్ అయితే ఇస్తున్నాం. అయితే కొంతమంది అయితే ఫేక్ న్యూస్ అనుకుంటున్నారు. కాదు, వాస్తవంగా ఉన్న న్యూస్ మనం ఇవ్వడం జరుగుతుందన్నమాట. వర్షాలు తగ్గుముఖం ఇక్కడ ముఖం చాటేయడంతో రాష్ట్రంలో పగటి ఉష్ణోగ్రతలు అయితే మళ్ళీ పెరిగినాయి. గడిచిన 3 రోజులుగా ఎండ వేడెక్కి ఉక్కపోత అయితే వస్తుంది. సో మొత్తం మేము చూసుకున్నట్లయితే మరి వర్షాల పరిస్థితి ఏంటంటే ఈ నెల 11 రాష్ట్రంలో రాయలసీమ ప్రాంతంలో ప్రవేశించిన నైరుతి రుతుపానులు 20 తేదీన ఉష్ణమండలం అంతా కూడా విస్తరించినాయి. రాయలసీమ, కోస్తాంధ్ర జిల్లా పలు ప్రాంతాల్లో మోస్తరు వర్షాల నుంచి భారీ వర్షాలు అయితే కురిశాయి. దీంతో ప్రజలు హమ్మయ్య అనుకున్నారు. రైతులు వ్యవసాయ పనులపై కూడా దృష్టి సారించారు. గత 5 రోజులుగా మళ్ళీ వర్షాలు కురవకపోవడంతో వాతావరణం వేడెక్కింది. రానున్న 2 రోజుల్లో ఇది వాయువ్య దిశగా అయితే పయనిస్తాయన్నమాట. అల్పపీడనం అనేది ఆల్రెడీ స్టార్ట్ అయింది. సో దానికి సంబంధించి మీకు లైవ్ వీడియోలో కూడా మీకు చూపిస్తాను. అయితే ఈ అల్పపీడనం కారణంగా ఆంధ్రప్రదేశ్ అటు తెలంగాణ 2 రాష్ట్రాల్లో కూడా దీని ప్రభావంతో ఉత్తర దక్షిణ కోస్తా రాయలసీమ ప్రాంతాల్లో తేలికపాటి నుంచి ఒక మోస్తరు వర్షాలు అయితే కురిస్తాయి. 1 లేదా 2 రోజులకు భారీ వర్షాలు కురిసే అవకాశం కూడా ఉంది. తెలంగాణలో హైదరాబాద్లో ముఖ్యంగా భారీ వర్షం పడే అవకాశాలు అయితే ఉన్నాయి. సో మీరు ఇక్కడ చూసుకోవచ్చు, ఇక్కడ వైట్ కలర్లో ఏదైతే కనిపిస్తుందో ఇక్కడ మనకి ఒడిస్సా, పశ్చిమ బెంగాల్ ఈ ఏరియాలోని అదంతా కూడా కొత్త అల్పపీడనం అనమాట. సో దీని ప్రభావమే ఇటు మనకి ఏపీకి, తెలంగాణకి అయితే రాబోతుంది. సో 2 3 రోజుల్లో వర్షాలు అయితే రాబోతున్నాయి 2 తెలుగు రాష్ట్రాలకు కూడా. ప్రజలు గమనించాలి. ఒక లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని ఫాలో అవుతున్నాను.